저희 김포 낚시터가요, 일단 서울에서 가장 가까운 낚시터라고 보시면 되고요. 제가 이 낚시터를 운영하면서 제일 중요하게 생각하는 게 이제 가족과 함께 할 수 있는 그런 낚시터. 여기 오시다 보면 이제 공원을 보실지 모르겠지만 이 태산공원이라고 있어요. 거기 가족과 함께 나들이 오셨다가 또 이곳에 오셔서 고기도 굽고 낚시도 할 수 있는 그런 곳입니다. 경기도 김포시 하승면 양택리에 위치하고 있는 김포 낚시터입니다. 요즘에는 이제 부부조사님들이 되게 많이 오세요. 그리고 5월달이 되면서부터 이제 가족과 함께 오시는 분들도 많고, 아이들